好，我的名字叫郑怡，我今年念小学3年级。今天我要给大家朗诵的诗是《春日》，来自中国古诗。안녕하세요，제이름은조민희입니다。저는올해3학년을다니고있습니다。제가오늘朗诵하시는《春日》이라는중국고시입니다。잘부탁드립니다。春日，宋·朱熹。胜日寻风泗水滨，无边光景一时新。等闲识得东风面，万紫千红总是春。接下来，我用韩语简单解释一下这首诗。포근하고화창한날씨에사수강가에서봄나들을하니우아히펼쳐진풍경은사람의눈과귀를호강하게한다。이시는글자의미로만본다면봄에나들이를하면서쓴소감이다。하지만시인이이시를쓸때봄나들이하는것은실제가 아니라 허구로 쓴 것이다。감사합니다。谢谢。